อ่อนกับน้ำกับหนองนี่ มันจั่งไปตังน้ำตังหนองนี่นะเนาะ ก็ต๋ามสัญญา ศรัทธาตุ๊ลุงก็น้อมนำเอาธรรมตี้เตสน์ง่ายเนี่ยนะ มาลัยโผดโลกนี่ ศรัทธาเอามาเตสน์ พระมาลัยนี่เปิ้นโผดได้หมดนะ โผดได้หมดอะนะ โผดสัตว์นรกตี้เปิ้นไปแอ่วเมืองนรกดอก สัตว์นรกตังหลายก็หันพระมาลัยมาโผดก็ โอ้ สั่งกำไปเน่อ บอกหื้อลูกหลานต้านเต้าไปทำบุญหื้อข้าเขาพ่องเต๊อะนะ ตุ๊กอยู่ห้องอบายดูนะ พระมาลัยก็โผดได้หมดอะ โผดได้มีห้าอย่างอะ ในธรรมนะ คนตี้เปิ้นเป๋นอนันตริยกรรม กรรมหนักเนี่ย ฆ่าป้อ ฆ่าแม่ ฆ่าหน่อพระอรหันตา ทำร้ายพระพุทธเจ้าจ๋นเลือดจ้ำนี่นะ แล้วก็ม้างสังฆะ หมายความว่ายังสงฆ์ให้แตกจากกั๋น อันนี้เป๋นกรรมอันหนักเน่อ อนันตริยกรรมนะ ตี้พระมาลัยโผดบ่ได้ มันเป๋นเจื้อใดก็ลองฟังบ่เน่อ ฟังธรรมมาลัยโผดโลกนะเนาะ อันป้อจ๋ารย์ป้อหนานอ้ายอะ แพ่โป่งมาราธนาธรรมกำหมอ เอาวอนเสียงหื้อหน้อยนี่ป้อหนานเน่อ พรหมเลยต๋นอกแอ่นผาบต้องเต้นกระดานวิมานทอง ธรรมอันใดดีทะลัดทะลอง เป๋นกองแห่งนักปราชญ์ผู้ข้าน้อยนาถ ก็ขออาราธนาธรรม ธัมมะ ธัมมัง ปัจจัง อาราธนัง กะโรมะ อาจ๋ารย์ป้อหนานอ้ายไปนั่งนอกก่อนเน่อ ก็เดี๋ยวจะขอนี่ เดี๋ยวขอมาเวนตานแหมน้อยนะ มานั่งนอกก่อน ดูดบุหรี่อยู่นอกก่อนเน่อ ป้อหนานเน่อ เอาฟังธรรมนะโลกเน่อ มาลัยโผดโลกเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุรานามาหินิยัง ปุตตะเสฏฐัง นะมิตวา พุทธัง กาตัสสะ สะกัจจัง ธัมมัญจะ สังฆัญจะ นะมิตวา สักกะละจะนะปะตัง มาลา ยานะมะวะทุ ปะระมัตถะวิจิตัง อะระปิสัง สัมมาเสติ สาธะโว ดูราสะปุริสะตังหลาย อาจ๋ารย์เจ้าต๋นแป๋งกัมภีร์มาลัยอันนี้ หากตั้งไว้หื้อเป๋นตี้ไหว้และสักการะปู๋จา แก่คนและเตวดาตังหลาย เปื้อหื้อหายอันตรายตังภายในและภายนอก ตุ๊กข์เดาขอขันธสีมา ด้วยกัมภีร์มาลัยอันนี้แลนา ต๋ามอัตถกถาแห่งบาทอันนักปราชญ์เจ้าตังหลาย เปิงฮู้ด้วยดังวิสัชนาไปภายหน้านี้แด่เต๊อะ นะมิตวา ผู้ข้าก็ไหว้ยังพระนวโลกุตตรธรรมเจ้าเก้าประก๋าน กับตังพระปริยัติธรรมดวงงามประเสริฐ กับตังอันบังเกิดแต่พระอุรา นะมิตวา ผู้ข้าก็ไหว้ยังพระอริยสงฆ์ต๋นทรงจตุปริสุทธาศีลใสสะอาด ต๋นปฏิบัติต๋ามรอยพุทธบาทสัพพัญญู นำเอากำสอนต๋นคู่โลกลา หื้อบังเกิดศรัทธาปสาทะแก่กาแก่คนและเตวดาตังหลายแลนา อตีเตกาเล ในกาละอันล่วงแล้ว ก็ยังมีต๋นแก้วมหาเถรต๋นนึ่ง จื้อว่าเตปะมาลัย ต๋นทรงศีลใสวิเศษ ประกอบไปด้วยเหตุอิทธิฤทธิญาณนิสัยยะ เจ้าก็อาศัย เซิ่งบ้านอันนึ่งจื้อว่ากัมโพชกาม อันอยู่เขตในตำปนายาทวีป อันเป๋นตี้อยู่แห่งแก้วเจ้าตังสามประก๋าน เอกติวาสัง ยังมีในวันนึ่งไส้ มหาเถรตี้ปมาลัยต๋นองอาจเจ้าก็กล้ากาดไปสู่ยังนรก เปื้อจักยกเอายังฝูงเปรตอันได้สังเกตมาไว้เมินนาน ปวิสสิตวา เจ้าก็เข้าไปสู่สำนักแห่งพญายมพิบาลวันนั้นแล ในเมื่อพญายมราชหันแล้วยังต๋นแก้วเตปมาลัย ก็ผ่าสลายแจ้งจอดฉลาดฮู้รอดทุกอันว่า ภันเต ข้าไหว้เจ้าต๋นบุญมาก เจ้ากูลุกจากประเทศเขตแดนใดมานั้น จาติปากะโต มหาเถรเจ้าเตปมาลัยก็ขานกำไปเร็วรีบว่า เฮาลุกจากจุมปูทวีปเมืองคนมา มีกำมักกำผาถนา มักใค่โผดยังฝูงมวลสัตว์อันต้องโต้ษอยู่ มีอยู่ในอบายแต๊ดีหลี ยมราชาอาหะ พญายมราชจึงยกนิ้ววาดวันตาว่า ข้าแด่เจ้าต๋นผู้มีบุญมาก เจ้ากูจบฉลาดฮู้รอด อันว่าจาวเมืองนอกจุมปูเขายังดูกระตำบุญก็ยังมีมาก ฮู้ว่าเขากระตำบาปก็ยังมีหลายอันจา เต สัตตา อันว่าสัตว์ตังหลายมวลมาก เขาละคาบไว้เมืองคน ปะเอาตั๋วต๋นมาอยู่ในห้องอบาย ยังมีหลายเหลือล้น เขาก็ผาถนาใค่ป๊นจากตุ๊กข์โต้ษ ใค่เสวยสุขโสดสำราญนา ด้วยบุญสมภารแห่งพระเป๋นเจ้าแด่พ่องเตอ ตี้นั้นพระมหาเถรเจ้าเตปมาลัยต๋นทรงศีลใสสะอาด เจ้าก็ลีลาดไปดูยังฝูงหมู่สัตว์นรกอันต้องโต้ษมีอยู่หลายโกฏิหลายแสน เจ้าก็ไปสู่แดนนรกแปดแห่ง อันกรรมวิบากตกแต่งหื้อเป๋นไป มีต้นว่าวิตรณี หม้อใหญ่ โลหะกุมปี ใจ๋ปอดี อุสุตนรกมีขอบเขต สังกัตนรกเปรตปุนกลัว ต๋ายแล้วกลับก๋ายมาเป๋นตั๋วดังเก่า อเวจีนรกนั้นเล่า สัตว์ร้อนเอาไปด้วยฟองไฟ บังเกิดหื้อเป๋นไปหลายเยื่อง โลลุวนรกเป๋นดั่งเครื่องกงจักร สัตตนรกพับแผ่วรอด วิริยนรกขอดสุดปาย เจ้าก็บ่ดูดายแต๊ใส่ มีใจ๋มาใค่โผดยังฝูงสัตว์นรก หื้อเขาได้ป๊นจากอบาย เจ้าก็มากฎหมายสังเกตไว้ เว้นแต่ตี้โผดบ่ได้ เพราะเวรห้าประก๋าน ยังจักทรมานกรรมวิบาก เพราะอนันตริยกรรมหากเป๋นนัก จักเอารอไว้ถ้าพระอริยเมตไตร อันจักลงมาตรัสผายโผดหื้อได้ป๊นจากโต้ษเมื่อปายลูนแลนา ตี้นั้นพระมหาเถรเจ้าเตปมาลัยเจ้า ก็ปิ๊กไปไวบ่จ๊าสู่สำนักยมราชา อาหะก็กล่าวว่า มหาราชต๋นฉลาดเป๋นใหญ่ในอบาย ฝูงสัตว์ตังหลายตุ๊กหมู่ตวนนา กู้ญิงจายอันตะลงตุ๊กข์ในอบาย เขายังมีหลายเหลือล้น เขาบ่ได้ป๊น ก็เพราะว่าพวกกระตำเวรห้าประก๋าน ยังจักรอพระต๋นบานบ่เศร้า คือพระอริยเมตไตรเจ้า อันจักลงมาโผดฝูงสัตว์แลนา ยมราชาพญายมราชก็ยกมือขาบวันตา ว่า ข้าแด่เจ้าต๋นมีบุญมาก ต๋นกรุณาโผดฝูงสัตว์โลก สาธุดีๆ อันนึ่งผู้ข้าขอสั่งกำ ขอเมตต๋าไปบอกแก่เจ้าเมืองนอกจุมปู หื้อเขาเร่งรีบกระตำบุญหื้อตาน รักษาศีลภาวนาบาน อย่าได้ขาด อย่าได้ประมาทลาสา อย่าหื้อเขาได้ปิ๊กป้อคืนมาตี้เก่า อย่าหื้อได้มาทะลงตุ๊กข์เล่าในอเวจี หื้อเขาหนีไก๋หลีกเว้นป๊นจากตางเส้นเข้าสู่อบาย ขอนิมนต์ต้านเป๋นเจ้า จงได้ผายแผ่นำเอากำนี้ไปบอกแก่เจ้าจุมปู อย่าหื้อเขาได้กระตำปาณาติบาต อย่าเข้าอำนาจแห่งตัณหา มีใจ๋โมหะโลภอำเอาเข้าของแห่งต้าน อย่าเล่นจู้จากผัวเมียต๋น อย่าจุล่ายกำสนกำส่อ อย่าดื่มน้ำเหล้าล่อยาเมา อย่ากวนเก๊าด่าจี้ตี๋พราหมณ์นะ อย่าใจ๋หามด่าป้อตี๋แม่ อย่าได้ตัดไม้สะหลีมหาโพธิ์ อย่าม้างแก้วโกศเจดีย์ อย่ากระตำร้ายแก่ภิกขุภิกขุณี กระตำหื้อเลือดตี๋นพระเจ้าออก จุ่งปากั๋นประกอบหื้อเป๋นหิตานุหิตา ปากั๋นหมั่นพิจารณา จ๋ำเริญเมตต๋า ภาวนายังเตวะทูตตังห้า ก็จักได้เป๋นบุญไปแก่ก๋านนำไปสู่จั๊นฟ้าและเนรปานนะ ขอนิมนต์ต้านเป๋นเจ้าจุ่งนำเอาความนี้ไปบอกแก่เจ้าเมืองนอกจุมปูรีบเต๊อะ เถโร อันว่ามหาเถรเจ้าเตปะมาลัย ต๋นองอาจ กันว่าได้ยินกำสั่งแห่งยมราชา เจ้าก็เสด็จมาโดยลวงอากาศ ก็มาเถิงวิหาร อาวาสวิหารแห่งต๋น เถิงวันลุนมารอด รุ่งเจ๊าจอดมาเถิง เจ้าก็มาถือเอายังวีและบาตร มานุ่งห่มผ้าฝาด ย่อมเป๋นปริมณฑลนะ แล้วก็เสด็จโถนไปสู่บ้านโภชนกาม อันเป๋นตี้เกยเอาเข้าบิณฑบาตในอาวาสเกหาตี้นั้นแล มนุสสา อันว่าคนตังหลายในบ้านนั้น เขาก็มาปกเป่าเตือนกั๋นว่า ดูราเราหญิงจายตังหลายเหย บัดนี้ต้านมหาเถรเจ้า ต้านก็ได้เข้ามาเมตต๋า จุ่งหาปากั๋นหาสังมาใส่บาตร กู้คนคนขออาราธนานิมนต์ไว้ก่อน เปื้อบ่หื้อผู้ข้าตังหลายหย่อนตางตานะ หญิงจายลูกหลานจาวบ้านเขาก็ปากั๋นออกปากต้านนิมนต์ เขาก็ยอยงเข้าใส่บาตรอยู่ในหัตถบาตรต๋ามวินัยกอง แล้วผู้จบถองฉลาดก็มาเวนเข้าบิณฑบาต แล้วก็ปากั๋นอุทิศหยาดน้ำหมายตาน ก็มีวันนั้นแล อัฏฐะ ในกาลยามนั้นนะ พระมหาเถรเจ้าต๋นองอาจก็มาถือโอกาสเจียรจาว่า ดูราอุปาสกะอุปาสิกาเหย จุ่งปากั๋นดาฟังยังกำเฮาจักกล่าวต๋ามตี้เฮาได้ฮับข่าวกำสั่งมาหา แห่งฝูงสัตต๋าหมู่เปรต อันเขาอันอยู่ในนรกใหญ่น้อยบ่ฮู้กี่ร้อยกี่หมื่นกี่แสน ยังมีมากนักเหลือแหล่ เขาก็ปากั๋นแผ่กำมาหา ยังสัมพันธวงศาปี้น้องอันอยู่ในแห่งห้องเมืองคน ขอปากั๋นเมตต๋ายังฝูงเปรตใหญ่ หื้อเขาได้ใจ๊ใฝ่จมบานนะ จุ่งหื้อมีศรัทธาตานรักษาศีล และก็ฟังธรรมอย่าขาด หื้อได้ใส่บาตรหยาดน้ำอุทิศไปหา ยังฝูงสัตต๋าเปรตใหญ่ หื้อเขาได้หลีกป๊นจากนรก หื้อได้ยกขึ้นสู่สวรรค์ ไปเตียมตันแตบไก๋ต๋นตันไท้อินตา หื้อได้ไปปู๋จาตี้วิเศษ คือว่าพระเกศแก้ว จุฬามณีสลีมหาธาตุ อย่าหื้อได้ขาดจุวันศีลแด่เตอ ว่าอั้นวันนั้นแล ส่วนอันว่ามหาเถรเจ้าเตปะมาลัยเจ้า กั๋นว่าสร้างหื้อมนุสสากนาเจ้าจุมปูทวีปสันนั้นแล้ว เจ้าก็กากาดแก้วไปสู่วิหารอาวาสแห่งต๋น ก็มีวันนั้นแล ตั้งแรกแต่นั้นไปไปนา ส่วนอันว่าคนตังหลายก็ปากั๋นเว้นจากกรรมห้าประก๋าน คือว่าบ่กระตำปาณาติบาต บ่ฆ่าสัตว์ลักของต้าน บ่เล่นจู๊ บ่จุล่ายหลอกลวงใผ บ่ดื่มสุราเมรัย เต้าแต่กระตำกรรมอันดี มีต้นว่าหื้อตาน รักษาศีลภาวนา ไปบ่ขาด ปากั๋นอย่าใส่บาตรหยาดน้ำอุทิศตานไปหา ยังฝูงเปรต ฝูงสัตต๋าหมู่เปรต หื้อเขาได้ป๊นจากเขตอบาย ก็มีวันนั้นแลนา นิฏฐิตากิริยาอันกล่าวแก้ไขยังธรรมมหาเถรเตปะมาลัยจาดกก็บังคมมาสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 จบลงไป ศรัทธา ธรรม เป๋นธรรมอันมาลัยโผดโลกเน่อ ศรัทธา ธรรมเหล่านี้เปิ้นจะเอาไปเตสน์ในงานขาวดำกา ทำบุญ 100 วันกา สร้างหัว ทำบุญอุทิศนี่นะ มันก็จะมีธรรมมหามูลนิพพานกา นิพพานสูตรกา มหาวิบากกา นี่ธรรมมาลัยโผดโลกกานี่นะ ธรรมมาลัยโผดโลกนี่มันเตสน์ง่าย ศรัทธา นะ มันบ่ป้อยาวสักเต้าใดเนาะ ก็ฟังกั๋นไปจบลงไปเนาะ ศรัทธาญาติโยม เอาปอนธรรมไว้ก่อนเนาะ เอาปอนธรรมไว้ก่อนเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง อ้าว ก็ธรรมก็จบลงไปเนาะ ศรัทธา บรรพุกเจ้าตุ๊ลุงก็จะเสาะสรรหามาแถมเป๋นธรรมบรรยายจ๋า เป๋นนิทานชาดกจ๋า อย่างนะ เป๋นกำบ่าเก่ากำหยังกา อันนี้ก็มานำเสนอศรัทธาญาติโยมนะ ช่วงนี้ก็เป๋นช่วงตอดกฐินกั๋นนะ แต่ว่านี่ก็ถ้าจะมีพ่องกำหมู่นี้นะ ก็จะเริ่มตั้งแต่ว่ามาเนาะ จ๋นเถิงเดือนยี่ปิง เดือนยี่ปิงก็สิ้นสุดเนาะ นะ ตึกเต็งของเดือนวันเดือนยี่ปิงอะ เลยจากหั้นไปเนี่ยจะเป๋นแสนเป๋นล้าน ก็จะเป๋นกฐินไปบ่ได้ เป๋นผ้าป่าไปเนาะ มีเวลาอยู่เดือนเดียวเนาะ งานบุญกฐินนี่นะ ศรัทธาญาติโยม ก็มีหลายตี้หลายตาง เดี๋ยวจะเอาปริศนาธงกฐินก่อนเนาะ เอามาว่าก่อนนะ อันเปิ้นจะมีธงดูกฐินนะ เวลาว่าเปิ้นจะมีตอดกฐิน บางทีเปิ้นก็เอาไปปักไว้ก่อนต๋ามตี้หน้าวัดก้า ต๋ามหนตางก้าเนี่ย แขกไปไก๋มาเนาะ เออ วัดนี้เปิ้นจองกฐินแล้วเหยเนี่ย เปิ้นหันฮูปจะเข้ก้า ฮูปมัจฉา ฮูปตาขาบนี่นะ เป๋นธงจะเข้เนี่ยหมดเนี่ยนะ ศรัทธา เปิ้นเป๋นปริศนาธรรมเนาะ ธงกฐินทั้งสี่เนี่ยก็คือ จระเข้ นางมัจฉา ตาขาบ แล้วก็เต่า นี่ เป๋นปริศนาธรรมทั้งนั้นเน่อ ในของคนโบราณนะ เปิ้นว่านึ่ง จระเข้นี่มีหมายความว่าเจื้อใด เนี่ย จระเข้นี่ก็หมายถึงความโลภ นี่ จะเข้นี่ปากมันกว้างดู มันกิ๋นบ่ฮู้ปอ กิ๋นบ่ฮู้อิ่ม จระเข้เนี่ยมันก็ไป เพราะในอดีตชาติเนี่ยมันเกยเป๋นมหาเศรษฐีโด เป๋นเศรษฐีก็มีข้าวของเงินคำมากหลายนะ เอาไปฝังไว้ ดุมก่อนมันมีธนาคารเนาะ ไปฝังไว้จุมโปกำสังกา ต๋ายไปแล้วจิตวิญญาณก็ไปตกอยู่ตี้หั้น ไปเกิดเป๋นจระเข้ อยู่ตี้ปื้นโขอะ ปื้นสะพานอะ มันเอาคำ เงินคำกำแก้วไปฝังไว้หั้นกาเนาะ แล้วก็เปิ้นก็เลย มันก็เลยมีกรรมอยู่ตี้หั้นน่ะ มันได้ไปผุดไปเกิดเลยนะ เวลาว่าเปิ้นจะตอดกฐิน ตานกฐินเนี่ย ใค่ป๊นกรรมก็มาเข้าฝันลูกเต้าอะ ปากั๋นไปขุดเน่อ เงินคำกำแก้วอะ อี่ป้อไปฝังไว้หั้นนะ เอาไปแป๋เป๋นสะพาน เป๋นเงิน เอาไปตานกฐินตวยเปิ้นไปเนี่ย อันนี้เล่าคร่าวๆ นะ แต่ต๋ามไปฟังเปิ้นมานะ ปุดต้มก่อนนี่กฐินเปิ้นไปตังน้ำชลมารคเนาะ ก็เปิ้นก็เอาไปตัง โอกฐิน อัฐบริวารกฐินพร้อมแล้ว เอาไปตังเฮือกับฟายกั๋นไป ก็มันไก๋กั๋นหมดเนาะ จระเข้ก็ว่ายตวยว่า ว่ายเข้า ว่ายเข้า หมดแฮงอะ เลยต๋ายว่า ก่อนต๋ายก็บอก โอ้ ข้านี่มีบุญเถิงไป ก็ขอเขียนนั่น วาดฮูปข้าไปหน่อยนะ เลยเป๋นธงจระเข้ซะนะ นะ ธงจระเข้นี่เปิ้นถือว่าเป๋นของดีนะ ตึงกู้ธงไอ้นะ ถ้าว่าเป๋นเจ้าภาพกา เจ้าภาพกฐินกา เปิ้นจะมอบหื้อเจ้าภาพใหญ่กา เจ้าภาพรองกาไอ้นะ เปิ้นจะแจกกั๋น เป๋นว่าเป๋นของมงคลว่า ขายของดีว่าหั้น อันนี้ดูซะนะ อันนี้นึ่ง ธงจระเข้ หมายความว่าจระเข้นี่เป๋นความโลภเน่อ หมายเถิงความโลภ ปากมันกว้าง ธงตี้สอง ตะขาบเนี่ย จะเข็บเนี่ยนะ จะเข็บเนี่ยก็ซะนะ จะเข็บนี่ก็คือตะขาบเนาะ มันขบมันแต่ปน มันมีปิ๊ดกั๋น ใผบ่เกยก้า ตุ๊ลุงเกยแล้วนะ โป๊ดโห จะเข็บขบเนี่ย มันขึ้นนะ แผวเก๊าขา มันตอดเนื้อตอดตั๋วหมดเลย ขบ 1 วันก็นะซะนะ ตุ๊ลุงไปเข้ากำมาน่ะ มาโดนน่ะ โอ้ มาดื่มได้หลับได้นอนน่ะลุงเอ้ย โธ่ ทรมานขนาดน่ะ ก็บ่ฮู้กำลุนเนี่ย ใผได้โดนจะเข็บขบไว้นะลุง ตะขาบขบไว้นะ เปิ้นเอาอัน ยางมะกล้วยสีเป๊าอะ ฮู้จักอะ มะละกอน่ะ มะกล้วยเตดอะ เปิ้นเอากรีดเอายางมันมาตาสมานแผลตี้หั้น มันแป้ก็จะได้บ่ฮู้ว่า หายแซบเลยนะ ตุ๊ลุงก็บ่เกยกำเติมเน่อ มาฮู้กำลุนเนี่ย เปิ้นบอกอะ ต๋ำหายาเน่อ เนี่ยบอกต๋ำหายาด้วยนะ จะเข็บแมงป่องก็ดี สัตว์มีปิ๊ดนะ อย่างตะขาบนี่ หมายความว่ามันมี เป๋นความโกรธนะ ความโกรธนี่ ปกติปิ๊ดมันเผ็ดร้อนเหมือนกับความโกรธเฮาเนี่ย ตี้แผดเผาจิตใจ๋เน่อ เนี่ย ข้อตี้สองนี่คือตะขาบนะลุงเน่อ จะเข็บน่ะ ตะขาบเนี่ย เปิ้นเป๋นธงตะขาบ สาม ธงมัจฉาเน่อ มัจฉานี่หมายเถิงความหลงเนาะ ความหลงเสน่ห์ในความงามของมัจฉาตี้ชวนหลงใหลอะนะ ความหลงใหล ความงามของนางมัจฉาอย่างกั๋นนะ อันนี้เป๋นความหลงเน่อ เจ้าความโลภเนาะ ความโกรธก่อ ความโกรธ ความหลง แล้วก็เต่านี่เนาะ ธงเต่านี่ดีเน่อ ธงเต่านี่หมายเถิงสติเน่อ มีก๋านระมัดระวังฮักษาอายตนะทั้งหก ดุจเต่าที่หดอวัยวะซ่อนอยู่ในกระดอง อยู่ในอ่องเต่าเนี่ยนะ ศรัทธาญาติโยมเนาะ เต่านี่ดีโลนะ เต่านี่ ปะโถ มันบ่ต้องกั๋วหมาเน่อ เวลาหมาจะขบหยังก็ต๋าม ตี้จะมาขบทำลาย มันจะหดหัวหดตี๋นเนี่ย หมาก็เยียะหยังมันบ่ได้ ยิ่งเต่าตั๋วนี้นะ มันกึ๊ดเถิงว่า โอ้ ปู่ทวดของมันเนี่ยเกยวิ่งชนะเอากับกระต่ายได้เกื้อนะ ปะโถ มันแจ่มห้ามดี มันยิ่งลำพองตั๋วมันโด กระต่ายกับเต่ามันก่อเนาะ อันนี้ก็คือตี้มาตี้ไปทั้งหกนะ กฐินเนี่ยมันจะมีธง ถ้าว่าใผได้ธงเอาไว้กับหอกับเฮือนกับบ้านกับจองกับร้านก๊าร้านขาย ก้าแม่นขายหมานเน่อ นะ โอ้ แต่คืนแล้วนี่ อานิสงส์ของก๋านตอดกฐินบ่ใจ้ธรรมดาเน่อ ติณบาลเศรษฐีเนี่ย เป๋นตุ๊กตาแต๊ๆ ฟังอาจ๋ารย์มหาสมชาติได้เล่าหื้อฟัง เป๋นมหาตุ๊กตากั๋นแล้วนะ ไปฮับจ้างเกี่ยวยาหื้อเปิ้นน่ะ กับนาย กับเจ้านายนะก่ะ โอ้ ฮับจ้างอ่างบ่ายมานี่ หันต้านเศรษฐีเปิ้นจะตานกฐินก็มีหยังอะเนาะ มีผ้าใบก็ซักๆ สีสวีวันนี่ก็ จะเอาไปขายว่ะ นั่ง นุ่งตอง เอานุ่งใบตอง เปิ้นใค่หัวตบไม้ตบมือใส่ว่ะ สูขมดอกมะไข่โหใส่ข้า แถมหน่อยข้าจะใส่ผ้าติ๊บก่อนเนี่ยก่ะ เอาไปเซาะขายตี้ไหน เป๋นว่าขายได้ห้ามาซกเองก่ะ เอามาหื้อต้านเศรษฐีอะ โอ้ หอมใจ๋มันมีหน่อยนะ มันเป๋นของสำคัญกำแล้วอะนะ ไปเอาซื้อขิมอะ ขิมกับด้ายกับไหมนี่ก่ะ เอามาเนาะ นะ มันมีเครื่องกฐินนี่นะ ศรัทธา มันจะไปลืมเนาะ ขิมกับด้ายนี่นะ เป๋นของตุ๊กตานะ เอาเข้า เอาเข้านี่ โอ้ย ไปตานตอดกฐินกับแผ่นดินบ่ไหวอะเนาะ เออ ต้านเศรษฐีเปิ้นเอาหยังหื้อ เอาเข้าแหวนเงินทองหื้อนะ จะนักดู เออ สุดท้ายมานะ นะ เลยตั้งเป๋นอันเศรษฐีประจ๋ำเมืองเกินนะดู เนี่ย ตี้นาบ้านเศรษฐีอะนะ ศรัทธา อ้าว เศรษฐี กฐินก็จบลงไป ศรัทธาญาติโยมตังหลาย อันตุ๊ลุงก็จะเล่า จะอันประกาศข่าวสารงานบุญหน่อยๆ เนาะ ศรัทธาเนาะ โอ้ ฟังกั๋นหลายอยู่ก้า ป้อหนานหลี ป้อหนานหลี บุญวัดเจดีย์ซาว ชุมชนวัดเจดีย์ซาวลำปาง ฟังกั๋นอยู่ ก่อนนี่เปิ้นอยู่วังสวนกล้วยนะ ป้อหนานหลีนะ ว่าฟังตุ๊ลุง เป๋นว่าคนนี้กั๋นตุ๊ลุงยองไอ้เนี่ย เนี่ย ก็ฟังกั๋นอยู่นะ อันเอิ้นไปตังเมตตาบารมีธรรม หลวงป้อพระครูโชติสุวรรณสอน ไหว้สาหลวงป้อเน่อ บ่ได้ตักตายเมินน่ะนะ กูเตอจะโทรไปอู้เอิ้นกับเปิ้น ปู๊นวัดศาลาน้ำแพร่ปู๊นนะ วัดศาลาน้ำแพร่หางดงเนาะ อ้าว ต่อไปก็ขอประกาศ อันนี้ก็ฟังจากครูบาอาจ๋ารย์ ตี้เปิ้นปิ่นเก๊าปิ่นกั๋น ปิ่นโหนะ เมตตาธรรมหลวงป้อต้านพระครูชลทานพิทักษ์ ตุ๊ลุงแดงก็ดี วัดแม่ฮ่องไคร้ ตลอดเถิงครูบาดอย ต้านหลวงป้อพระครูปฏิภาณธรรมทิน ตลอดเถิงครูบาอาจ๋ารย์เนาะ เปิ้นก็กึ๊ดเป๋นมังคละเป๋นมงคล ได้เมตตาธรรมหลวงป้อพระครูนิวิตศิลสังวรนะ เปิ้นจะสืบจะต๋าเน่อ สืบจะต๋าหลวงป้อต้านพระครูนิวิตศิลสังวร วันตี้ 10 พูกกั๋นเนาะ ตุลาคมเนี่ย ฟังอาจ๋ารย์มหาเปิ้นประกาศคืนแล้วเหมือนกั๋นเนาะ ก็ตังคืนสีขาวเปิ้นจะไปสืบจะต๋า เป๋นก๋ำลังใจ๋หื้อกับหลวงป้อต้านพระครูนิวิตศิลสังวร ตุ๊ลุงอารมณ์ดีเอ้ยโลนะ เปิ้นออกรายก๋าน เปิ้นเป๋นเจ้าคณะอำเภอเวียงป่าเป้ากั๋นเน่อ ศรัทธา ณ วัดห้างต่ำปู๊นนะ วันตี้ 10 พูกนี้ก็ใผอยู่ละแวกใก้เคียงก็ไปเน่อหลวงเน่อ ไปหื้อก๋ำลังใจ๋หลวงป้อเปิ้นนะ วันตี้ 10 ตุลา สืบจะต๋าหลวงแบบล้านนาเน่อ แล้วงานนึ่งก็วันตี้ 11 แล้วกั๋นเนาะ 11 นี่ก็งานบุญกฐินตี้วัดทุ่งโป่ง วัดบ้านเกิดของอาจ๋ารย์มหาสมชาติ ชาตปัญโญ นะ โอ้ แฟนคลับเปิ้นหลาย ต้านมหาเนี่ย โอ้ อี่แม่โอนไปแล้วเหรอ อี่แม่โอนไปแล้ว โอ้ เปิ้นขวัญใจ๋คนเฒ่าแต๊ๆ ต้านมหานี่นะ ไปตี้ไหนตังใดก็ เปิ้นก็ได้ไปจ้วยวัดจ้วยวานะ จ้วยวัดจ้วยวาครูบาอาจ๋ารย์ต่างๆ 11 ตุลาเน่อ วันเสาร์พอดีกั๋นเนาะเนี่ยเนาะ วันเสาร์พอดีเนาะ ตี้วัดทุ่งโป่ง เมืองปานปู๊นนะ วัดบ้านเกิดของอาจ๋ารย์มหาสมชาติ เปิ้นจะแป๋งศาลา แป๋งศาลาเมรุนี่เปิ้นแป๋งแล้ว แป๋งศาลาป่าจ๊าเน่อ ศาลาเก้าห้องก็ไปกิ๋นไปตานกับเปิ้น แล้ววันตี้ 11 ตุลาเหมือนกั๋นเน่อ อันนี้งานบุญกฐินประจ๋ำปี๋ตี้วัดพระพุทธบาทอุดมนะ บ่อซาววาเหมือนกั๋นเน่อ ในเมตตาบารมีธรรม หลวงป้อต้านพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เจ้าคณะอำเภอฝาง เป๋นตี้ตั้งแห่งสถานีตวยเน่อ นะ ตี้วัดพระพุทธบาทอุดมนะ แล้วก็เป๋นสำนักเณรว่าพระสงฆ์องค์เณรเปิ้นเฮนกั๋นหั้นจัดหลายเน่อ หลวงป้อก็เปิ้นก็ควบคุมกั๋นนะ ต้องฮับผิดชอบหลายอย่างนะ ศรัทธาญาติโยม หลวงป้อใหญ่นะ ก้าน้ำก้าไฟสถานีแถมแม่น โอ้ กั๋นมีสถานีเฮาก็บ่ได้ยินเนาะนะ อันนี้ครอบคลุมหมด โอ้ ได้ยินแผวดอยลางปู๊นนะ ศรัทธาเนาะ ฉะนั้นก็ไปกิ๋นไปตานในวันเสาร์นี่นะ ตี้วัดพระพุทธบาทอุดมประจ๋ำปี๋เฮาเนี่ยนะ ตี้เมืองฝางปู๊นเน่อ ศรัทธาเน่อ ก็ไปกิ๋นไปตานกั๋น เอางานต่อไป ศรัทธาญาติโยม ก็อันนี้ก็วันตี้ 11 ตี้วัดม่อนห้วยแก้วเนาะ แยกกั๋น ต้านมหาเปิ้นไปวัดบ้านเกิดของเปิ้นตี้ทุ่งโป่ง ตุ๊ลุงก็จะได้มาจ้วยตี้วัดม่อนห้วยแก้ว ต๋ามกู้ปี๋นี่มากั๋นตึงสองตั๋วน่ะนะ โคจรมาปะกั๋น ปี๋นี้ได้แยกกั๋น ก็ตี้วัดม่อนห้วยแก้ว ในเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูกัลยาณปราโมทย์ อาจ๋ารย์สมหวัง พร้อมด้วยคณะศรัทธาเนาะ เปิ้นก็จะมีก๋านตอดกฐินในวันตี้ 11 ตุลา ก็คือวันเสาร์เนี่ยนะ ก็เวลาก่อนเพลเนาะ ศรัทธาเปิ้นจะแห่องค์กฐินจากศาลาไปตี้วิหารหลวงนะ เจิญไปกิ๋นแป๊ตานกั๋นเนาะ ตี้วัดม่อนห้วยแก้ว อำเภอดอยหล่อเนี่ยนะ วันตี้ 11 เนาะ แล้ววันตี้ 18 ก็งานบุญกฐินตี้วัดปากทางเจริญนะ ในเมตตาธรรมอาจ๋ารย์พระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดปากตางเจริญเนาะ วันตี้ 18 ก็ไปร่วมทำบุญกิ๋นตาน โดยก๋านกฐินสามัคคีหลายสายอยู่นะฮะ สายธรรมกายตวยนะ แล้ววันตี้ 19 นะ ก็ตุลา วัดพระพุทธศรีคีรีนะ วัดพุทธศรีคีรีนะ อาจ๋ารย์ต้านพระอาจ๋ารย์วรรณชัย ชยานันโท นี่ อาจ๋ารย์เปิ้นก็จะมีวันตี้ 19 เนาะ ไปสืบชะตา ไปร่วมทำบุญด้วยกั๋น เปิ้นจะมีของแจกปิ๊กบ้านตวยเนาะ มีสัง ฟักแก้ว ฟักทอง ฟักหมุน แล้วก็มีกะหล่ำปี๋ นี่ เปิ้นเอามาเป๋นรถดำนะ ปี๋แล้วตุ๊ลุงเอามาสามแก่น โผ ตุ๊ลุงเอามาอบก่อนนะ พริกตาแดงแน่นดี โผ นะ อันฟักแก้ว น้ำแก้วนะ คนยองบอกว่าน้ำแก้ว มันแน่นดีเว้ย ไปเต๊อะเนาะ ไปกิ๋นแป๊ตานตวยกั๋นเนาะ ปี้น้องปากกยอก็จะมานัก ตางปูนตวย ตางใดปูนน่ะ ตางวัดจันทน์ปู้นก็จะมา เปิ้นมานอน ต๋ามกู้ปี๋ตุ๊ลุงก็ไปนอนปู้นนะ ปี๋นี้ได้แยกกั๋นเนี่ย ต้านมหาสมชาติเปิ้นจะไปจ้วยปู้น ตุ๊ลุงก็มันจับวัดพระธาตุดอยน้อยปอดี วันตี้ 19 อะ ลองไปก่ะ ปอโต โอ้ หลวงพ่อจะไล่เหิบลงดอยบ่กะ วัดตั๋วมีมจ้วยอะ ไอ้อะเนาะ ก็ได้แยกกั๋นอะ ตุ๊ลุงก็อยู่ตี้วัดพระธาตุดอยน้อย ก็จะมีก๋านตอดกฐินเหมือนกั๋นเนี่ย แล้วก็ต้านมหาสมชาติก็ไปจ้วยกั๋น ตกลงกั๋นแล้วเนาะ แยกกั๋น ปี๋นี้บ่ได้ไปโลมเตื้อนะ ปี๋หน้าก่อนเนาะ แล้วก็วันตี้ 25 ตุลาก็ตี้วัดป่าไผ่บ่อทองเนาะ ดอยสะเก็ดปู้นนะ ในเมตตาบารมีธรรม พระเดชพระคุณหลวงพ่อต้านพระครูพุทธิธรรมรักษ์นะ ตี้ปรึกษาเจ้าคณะตำบล แล้วก็ต้านพระอาจ๋ารย์ ต้านอาจ๋ารย์สมเพชร ปัญญาโนนะ อาจ๋ารย์สมเพชร ปัญญาโนนี่ก็ฝากประกาศมาตวย ไปกิ๋นไปตานตวยกั๋นเนาะ วัดป่าไผ่บ่อทองปู้นนะ ดอยสะเก็ด วันตี้ 25 ตุลาเนาะ โอ้ วัดเปิ้นงามงาม วัดอันตุ๊ปี้สมเพชรเขานะ ปี๋แล้วไปแอ่วอะเนาะ เอา แล้วก็วันตี้ 1 พฤศจิกายน ก็งานบุญกฐินตี้วัดพระธาตุดอยหล่อเนาะ ในเมตตาธรรมอาจ๋ารย์ต้านพระอธิการจิต อนาลโย อันเป๋นเจ้าอาวาสวัดพระธาตุดอยหล่อเนาะ ตุ๊ปี้แอเฮานี่นะ แล้วก็ในเมตตาบารมีธรรม หลวงป้อพระครู หลวงป้อต้านพระครู สุมาเนาะ ต้านพระครู หลวงป้อวัดโขงสิงห์อะนะ สุมาเด้อเนาะ วัดบ้านเกิดเปิ้นจะมาจ้วย ณ วังจ๋ำปาตวย โอ้ กึ๊ดบ่ได้เหาะ เอ๊ะ สมองอะไร สัญญาไม่แน่นอน ก็เวลากึ๊ดมาได้กำเดียว ก็เวลากึ๊ดบ่ได้ก็บ่ได้ ขอประทานอภัยตวยเนาะ แล้ววันตี้ 2 พฤศจิกา เจ้า วันตี้ 1 เนาะ ดอยหล่อ วัดพระธาตุดอยหล่อ วันตี้ 1 พฤศจิกา ตุ๊ลุงก็จะไปจ้วยตวย แล้ววันตี้ 2 พฤศจิกานี่ วัดใหม่มีโชคฮอมบุญ นี่ หลวงพ่อมานิษฐาวโรปู้นนะ ดอย อันป่าไม้แดงดอยสะเก็ดปู้นเนาะ ก็เปิ้นจะมีตอนเจ๊าตานสัง พระสงฆ์ 19 รูปเนาะ ตานสังนะ ตานตุ่นเงินนี่เด้อเนาะ ตานตุ่นเงินพระสงฆ์ 19 รูปเนาะ ศรัทธา วันค่ำอะเนาะ ภาคตอนบ่ายนี่พระสงฆ์อีกห้ารูป เปิ้นก็จะฮับกฐินเนาะ ตี้วัดใหม่ฮอมบุญป่าไม้แดงนะ ได้รับเมตตาอนุเคราะห์จากพันตำรวจเอกอะเนาะ พลตำรวจเอกอะ สุมาเด้อ บ่ไปลดยศเปิ้น ประจวบ วงศ์สุขเนาะ เปิ้นมาเป๋นประธานนะ เปิ้นจะตอดกฐินในเวลาตอนบ่าย ใผอยู่ละแวกใก้เคียงก็ไปกิ๋นไปตานกั๋นเนาะ ศรัทธา ไปร่วมบุญกุศล ไปกิ๋นไปตานกั๋น มันได้มีกู้วัดอะ กฐินนี่นะ ศรัทธา มีหื้อกู้วัดกู้วานะ ฟังอาจ๋ารย์มหาสมชาติเปิ้นว่า อ้าว อี่แม่เข้าวัดใดมีก็กล่าวไปเลยอะ ปุโธ่ มีหื้อกู้วัดอะ วันตี้ 25 ตุลาก็งานบุญกฐินเน่อ ตี้วัดฝายหินนะ วัดฝายหินตี้ตั้งแห่งสถานีเฮาเน่อ ตี้เฮาฟังกั๋นเนี่ยนะ วัดฝายหินนะ ก็เปิ้นจะมีในวันตี้ 25 ตุลาคม ในเมตตาธรรมอาจ๋ารย์ต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ นะ พร้อมกับ มช. อาจ๋ารย์ครูบาอาจ๋ารย์เขาเนาะ เปิ้นจะได้ตอดกฐินวันตี้ 25 ตุลา วัดตะโพธารามฝางตวยกั๋นเนาะ ตี้ตุปิเลินน่ะ ได้ยินต้านมหาเปิ้นประกาศนะ วัดตะโพธารามเนี่ยนะ ปู้นน่ะ นะ ตี้ตุปิเลินอยู่ปู้นนะ ปู้นเนาะ แล้วก็แถมกำวันตี้ 18 เน่อ 18 ตุลานี่ เปิ้นก็ขอเจิญโฮมทำบุญตอดผ้าป่าสามัคคี เปื้อสมทบทุนในก๋านปูโตนอน หน้าวัด หน้าศาลาเนาะ หน้าศาลา เป๋นวันเสาร์ตวยนะ ตี้หน้าศาลาของวัดใหม่พัฒนาเน่อ ตำบลยางคาม ในเมตตาธรรมอาจ๋ารย์ต้านพระครูสถาพรพัฒนารังสี อาจ๋ารย์พระครูนี่เปิ้นก็เป๋นศาลาตวย โอ้ แป๋งโต๊ะตั๋งม้านั่ง แป๋งช่างไม้ ช่าง เอ๊ะกะ เป๋นช่างไม้ แป๋งอันโต๊ะตั๋งม้านั่ง โอ้ หลายอย่าง แป๋งธรรมาสน์เนี่ยได้หมดอะนะ กับหมวดเซียนเขาเนี่ย และเปิ้นจะมีวันตี้ 18 เน่อ ตานผ้าป่านะ เวลา 16 นาฬิกา บ่าย 4 โมงเน่อ หรือว่าใผจะฮับเป๋นเจ้าภาพตารางเมตรละ 200 บาท ก็แจ้งความจำนงหมายได้นะ แจ้งความจำนงหมายได้ ตี้วัดใหม่พัฒนา ตำบลยางคราม เปิ้นจะปูโตนอนหน้าศาลาเน่อ ศรัทธาเน่อ แล้วก็วันตี้ 3 ตี้ 4 นั้น เปิ้นก็พฤศจิกาบ่เนาะ ตี้ 3 ตี้ 4 พฤศจิกานี่ 68 นี่ก็ตางคณะสงฆ์ตำบลยางคราม เปิ้นจะมีก๋านเตสน์ธรรมมหาจาตุเวสสันดรชาดกนะ ตั้งธรรมโลงนี่นะ ตี้ข่วงแก้วอาราม วัดศรีทรายมูล กู่ไร้มือเน่อ กู่ไร้มือนี่เปิ้นจะตั้งธรรมโลงนะ เวสสันดรชาดกจะมีอยู่ 2 วัน วันตี้ 3 นั้นก็ตอนเจ๊าทำบุญตักบาตร และเปิ้นจะตานเขาวงกตตวยนะ เปิ้นจะตานเขาวงกตตวยนะ เตสน์ธรรมเขาวงกตตวย แล้วก็วันตี้ 4 เปิ้นก็เตสน์ธรรมตลอดวันนะ ในวันตี้ 3 ตี้ 4 พฤศจิกา ก่อนลอยกระทง 1 วันอะ วันตี้ 5 เป๋นลอยกระทงแล้วนี้นะ ตั้งธรรมโลงเตสน์ธรรมมหาจาตุเวสสันดรชาดก ตี้วัดศรีทรายมูล หรือว่ากู่ไร้มือ ในเมตตาธรรมอาจ๋ารย์พระครูสุทธิกิตยาภรณ์ เลขาเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดศรี เป๋น ผอ. ตวยเนาะ ผอ. โฮงเฮียนโขงขาววิทยาคม โขงขาววิทยาอย่างเงี้ยเนาะ แล้วเป๋นรองเจ้าคณะตำบลตวยเน่อ ไปกิ๋นแม่ตางกั๋นเน่อ ตุ๊ลุงก็จะไปจ้วยเปิ้นอยู่นะ อันนี้ก็ข่าวสารงานบุญ ต่อไปก็มีหลายอยู่นะ ศรัทธาเนาะ ก็วันพูกก็ประกาศแถม ต่อไปจะตักตังไลน์สักหน่อยเนาะ โอ้ มันจะมือถือตุ๊ลุงเนี่ยได้ต่อยเอานะ ก่ำลังเปิดเนี่ยเนาะ ไฟก่ำลังหือเนี่ยเนาะ จะตักตังไลน์ วันพูกนี้ก็จะได้เสาะหาธรรมมาก้า มาเตสน์มาเตสนาหื้อศรัทธาได้ฟังกั๋น ลุกกั๋นมา ตื่นกั๋นมาแล้วบ่ ก็เดี๋ยวฟังพระครูอภิวัฒนวิกรมต่อตุ๊ลุงนี่เน่อ วันพัด วันศุกร์พูกก็ฟังตุ๊ลุงแดงเอ๊ะกะนะ อ้าว ขอบคุณชมรมสกาย 68 ตวยนะ แล้วก็มีศรัทธากลุ่มคลื่นสีขาว 157 ตวย แม่หลวงสายฝน จันทร์กุณะ ปี้น้องหลายปิ้ง หนองผาขาวเนาะ แล้วก็โยมยุพิน หอมมาลา ปี้น้อยนี่ฟังจากมาบ้านแม่โยกเนาะ แต่ว่าก็ขอบคุณป้อหลวงนิกร ธรรมปวนตวยเน่อ มาจ้วยเป๋นโฆษกะวันตี้ 19 เจิญนำเน่อ งานบุญกฐินตี้ดอยน้อย แม่จันเรือนใส ตื่นมาจับตุ๊ลุงออกปอดีเอโล แม่จันเรือนใสอยู่เวียงตาก๋านนี่ แล้วก็อันนี้โยมจากดอยน้อยพัฒนา หนองหานสันทราย ยงยุทธ มณีวรรณ ไหว้สาครับ ฟังอยู่ปุ้น บ่อแฮ้ว ลำปาง แม่ครูธัญญาจาก กศน. เนาะ ทองอิ่ม ฟังอยู่ แล้วก็บรรจง กันทวงศ์ จะจ๋ามวะฮะ จะจ๋ามก็จ๋ามแล้ว เอา คันหูดังยุบๆ นี่ บรรจง กันทวงศ์นี่ก็ปี้อ้ายไต้โฮเน่อ อยู่น้ำดิบเหนือ ฟังอยู่เน่อตุ๊ลุง บุญส่งจากลำปาง ไหว้สานะครับเน่อ อุ๊ยสาวคุ้มตะวัน เมืองวะปู๊น อันนี้ดอยสะเก็ดนะ ลงเหนือดอยสะเก็ด นวลสิริหินเขียวก็ฟังตุ๊ลุงอยู่นะ แล้วก็กลุ่มเทพารักษ์ 20 แล้วก็มีโยมกนกพิษไซนา อันนี้ห้วยงูในฝางเน่อ เปิ้นจะเอาข้าวซอยมานะ วันตี้ 19 เนี่ย เจริญพรเน่อ ชมรมสกาย 68 แล้วก็แม่สิรินทิพย์บุญเลิศ นี่จบก๋านตั๊กตาย ต่อไปก็จะแบ่งบ่ายเวลาเนาะ ศรัทธาญาติโยม จะได้เปิดสายหน้าไมค์ ศรัทธาอยู่ตางใด จะโทรกั๋นเข้ามาก็เจิญเน่อ โทรกั๋นเข้ามาตี้เบอร์ 089 955 6506 นะ เจริญปอน เจ้า ไหว้สาเจ้า แม่น้อยกัดนัดนะเจ้า ถ้าจะเก็บครกนะเจ้า มันง่ายก็คือมะนาวผ่ากึ่งนะเจ้า เอาครกอยู่แฮตี้มันครกนะ มันจะดูดพิษนะเจ้า มันจะหายเจ็บท้องนะเจ้า เจ้า แต่ว่าแม่รุ่นบ้านหนองเงิกเนาะ เปิ้นใค่ปะยาย เปิ้นปะแล้วบอกว่ายายนี่อ่านข่าวม่วนดี ใค่ต่อเวลาหน่อยนึ่งนะเจ้า แต่ว่าเดี๋ยวยาย ถ้าจะฟังยาย ยายไปฟังเอาตี้ 96 นะเจ้า 96 วันพุธกับวันพฤหัสนะเจ้า แล้วก็วันอังคารตี้ท่านสาธิตนะเจ้า ก่อน 7 โมงนะเจ้า เพราะว่าท่านลุงยองเปิ้นออกเวลาหน่อยไว้นะเจ้า เกรงใจ๋คนตี้เปิ้นโทรตังหลายนะเจ้า ไหว้สาเจ้า เจริญปอน ไหว้สาเจ้าตุ๊ลุง ฟังตุ๊ลุงแต่เจ๊าแล้วนะเจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนดี สาธุ ไหว้สาเจ้า 089 955 6506 เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่ของเนาะ เจ้า แม่สีทอน ชัดเจนดีเจ้า เออ ยินดีอะเน่อ เจ้า ไหว้สาเจ้า สาธุ เจริญปอน กราบนมัสการ โอ้ สายบุญ ว่าสายบุญขอหื้อกำลังใจ๋ แต่ว่าเมื่อแลงก็ฟัง หรือว่ามาแตนไรก็ม่วนเออ แวงแต่ว่าตุ๊ลุงออกอากาศเนาะ ครับ ฟังแล้วบ่โทรสักกำอะ แถมเปิดก็ฮู้นะ เมาบรรยากาศอยู่ ต้อง ผมก็ขอขอบคุณสายบุญเน่อ ตี้เปิ้นปาเอากฐินของพลตำรวจเอกประจวบ วงศ์สุขนี่มาพร้อมกับคณะนะ เป๋นกฐินกัลยาณมิตร คือคุณนิวัฒน์ ธาตุอินจันทร์ แล้วก็ป้อหลวงสว่าง ธาตุอินจันทร์ นี่ก็ดีเจเหมือนกั๋นเนาะ ป้อหลวงหว่างนี่นะ ดีเจเหมือนกั๋นเนาะ โอ้โธ่ อันนี้สุดยอดเนาะ แล้วก็ไปขอป้อหนานเรืองรองนายกไว้ก่อน แล้วก็จ้วยๆ กั๋นนะเนาะ แล้วก็ขอบอกไปตังปี้น้องอำเภอสันทรายเน่อ อยู่บ้านร้องเม็ง ตี้โทรมาว่าต้านประจวบจะมาก็มาครับ เปิ้นเป๋นประธานในลูกหลานตังอันอำเภอสันทรายเน่อ ตี้อยู่ตังบ้านบวกเปา บ้านร้องเม็ง มาฮ่วมบุญตวยกั๋น อันนี้เกี่ยวข้องขอเป๋นสะพานบุญปี๋ต่อไปเน่อ ปี๋ไหนมีเตื้อเดียวเนาะตุ๊ลุงเนาะ ครับ กฐินนี่มันเดือนเดียวเตื้อเดียว ฮับสองเตื้อก็บ่ได้ มาอนุโมทนาบุญตวยกั๋นทุกผู้ทุกคน ตังแม่จ่องตวยเน่อ ได้ยินว่าจะมาสองคันรถกั๋นนี่นะ แม่จ่องตลาดใหญ่ ขอบคุณทุกคนทุกท่าน ครับ ศรัทธาญาติโยมตังหลาย ตั้งใจ๋มาทำบุญแป๋งวัดใหม่ตวยกั๋นเน่อ สาธุ อนุโมทนา สาธุ เอิ้นไปตังปี้น้องสันนาเม็งหน่อย ฟังกั๋นอยู่ก่อ สันนาเม็ง หนองเม็งเนี่ยเนาะ เจริญปอน เจ้า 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 ตุ๊ลุง แม่อุ้ยฟังได้ยินเสียงแล้วนะ วันนี้ชัดเจนเจ้า สะเมิงเนาะ แม่อุ้ยอินเนาะ เจ้า เจ้า ชัดเจนดีเนาะ สาธุเน่อ เจ้า แม่เน่อ เออ โธ่ อันนี้ แถมสาย เจริญปอน ไหว้สาครับ โอ้ ปอถนัดโน่นนี่ ขงเป๊าอะได้ ครับผม ฟังอยู่ตลอดครับผม ชัดเจนดีครับ ปี้นันทิมเขาก็ฟังอยู่เนาะ ครับผม แม่เหลว แม่หลวงตอน ก็ฟังกั๋นกู้หลังคาแล้วครับ เปิ้นโทรมาจ้างครับผม ปอเป๋นอันตั๋วแทนกั๋นเนาะ ปอถนัดเป๋นตั๋วแทน ครับผม เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงตลอดเลยครับ สาธุ ไหว้สาครับ ปี้นันทิมนี่เมื่อก่อนนี่เปิ้นบวชเป๋นตุ๊เจ้าอยู่ตี้นี่ดู หนองหอกเลยดู ปี้นันทิมนะ โอ้โห บอกไฟบ่เนาะ เจริญปอน ไหว้สาครับตุ๊ลุง ติดต๋าม โอ้ น้องทอง ป้อหนานประเสริฐเนาะ ตั้งแต่ 3 โมงแล้วนะครับ ติดต๋ามอยู่ตลอด ได้ยินเสียงตุ๊ลุง เดี๋ยวดีใจ๋ดีครับเนาะ เทศน์ไปก็มีสาระประโยชน์ดี เฮาฟังแล้วน้ำธรรมคำสอนมันก็ดี ฝังจิตฝังใจ๋เฮา มันก็มีความสุขความมันดีเนาะตุ๊ลุง แม่นน่ะ ครับ อย่างชัดเจนเน่อ ฟังตี้สีคำวิดีโอเน่อ อันตุ๊ลุงครับ อ๋อ สีคำเรดิโอเนาะ ครับ อยู่นาเหลืองนอก ครับ ขอบคุณเปิ้นโตย ขอบคุณสถานีเปิ้นโตยเน่อ ครับ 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 ยินดีมานานเน่อ ครับ ครับ ก๋ำลังใจ๋ตุ๊ลุงนะครับ ขอตุ๊ลุงดีมีสุขนะครับ โอ้ เน่อ เป๋นกำลังใจ๋ สาธุ ครับ ต่อไปฮักษาฝากดีนะครับ เป๋นห่วงตุ๊ลุงอยู่ตลอดครับ โอ้ ขอบคุณหลายๆ สาธุเนาะ ครับ สาธุครับ เจริญปอน เจ้า แม่พันธุ์อยู่เน่อ อยู่ตังใด แม่สมฤทธิ์ โอ้ จังหวัด เมืองน่าน เจ้า เหมือนกั๋นเนาะ เอิ้น เจ้า ไปตังโยมธนากรโตยเน่อ น้ำบ่าวนาว น้ำผึ้งบ่าวนาวก่อน เน็ตแต๊ๆ ก่อนเข้ารายก๋านใส่แก้วลงคอ เจ้า แม่สมฤทธิ์ฟังเจ้าแล้วเนาะ เจ้า จังหวัดน่าน เจ้า จังหวัดน่านเนาะ เจ้า ไหว้สาเจ้า โอ้ ยินดีเน่อ เมืองน่านมาสองรายละ เมืองน่านน่ะ โอ้ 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 เข้ามาใหม่ เข้ามาใหม่ เมือง ตังใดก็ต๋าม ตังแม่แจ่มก็ดี ศรัทธาญาติโยม วันนี้ก็เฮาได้ฟังเตสน์ฟังธรรม ฟังน้ำฟังธรรมกั๋นไป เจริญปอน ชัดเจนเลยเนาะ โอ้ ดีละ ดีละ บุญฮักษาเน่อ สาธุ สาธุ ความจริงนี่กฐินได้มีหื้อกู้วัดกู้วาเนาะ เจริญปอน ครับ ครับ นมัสการครับ ผมธนากรครับผม โอ้ ธนากร โอ้ เมืองน่านมาแล้ว ครับผม เดี๋ยวพฤศจิกาขึ้นไปครับพระอาจารย์ โอ้ ดีละ ดีละ ครับ ผมฟัง ฟังอยู่เนาะ ครับผม ครับผม บุญฮักษาเน่อ สาธุ สาธุ นมัสการครับ เนี่ย เอิ้นเอ่ยไปหาเปิ้น โอ้ เปิ้นโทรมาพอดีเหรอ เข้ามาใหม่ เข้ามาใหม่ โอ้ มันได้แล้วแหละ เวลาเปิ้นหมดแล้วนี่ เดี๋ยวนะ โอ้ ผู้ก็ฟังกั๋นใหม่เนาะ ฉะนั้นเดี๋ยวเนาะ ล้ำเวลาเปิ้นเนาะ ตุ๊ลุงต้องนำรายก๋านจากลา สุดท้ายตี้โยมธนากรกั๋นเน่อ พูกปะกั๋นใหม่เนาะ เวลาเดิม จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง